ఎందుకు రావాలి సభలకి, ఎందుకు వెళ్ళాలి ఆరాధనకి ప్రజలు, ఎందుకు ప్రజలు తండోపతండాలుగా వస్తున్నారు యాకోబు దేవుని మందిరానికంటే దేవుడు తన మార్గముల విషయమై మనకు బోధిస్తాడు. అక్కడ స్తోత్రం చెప్పండి గట్టిగా. ఎక్కడైతే దేవుని మార్గాలు, దేవుని వాక్యం బోధించబడుతుందో, ఎక్కడైతే ఆత్మతో సత్యముతో ఆరాధించే ఆరాధన ఉందో, ఎక్కడైతే ప్రతిష్ఠింపబడిన సేవ, ఎక్కడైతే అపోస్తులు ప్రవక్తలు వేసిన పునాదుల మీద క్రమశిక్షణ కలిగిన పరిచర్య ఉందో, అక్కడికే ప్రజలు తండోపతండాలుగా వెళ్ళాలి. ఈ రోజుల్లో ప్రజలు డిస్కో డాన్సులకు అలవాటు పడిపోయారు, డాన్సులకు అలవాటు పడిపోయారు, పొగల మధ్యలో చీకట్లో చిందులాడడానికి అలవాటు పడిపోతారు. జాగ్రత్త వహించాలి. ఇవన్నీ నిత్య మహిమకు వెళ్ళినప్పుడు అక్కడికి రావు రావు రావు.